ಶುದ್ಧ ಬ್ರಹ್ಮ ಪರಾತ್ಪರ ರಾಮ ಕಾಲಾತ್ಮಕ ಪರಮೇಶ್ವರ ರಾಮ ಶುದ್ಧ ಬ್ರಹ್ಮ ಪರಾತ್ಪರ ರಾಮ ಕಾಲಾತ್ಮಕ ಪರಮೇಶ್ವರ ರಾಮ ಶೇಷ ತಲ್ಪ ಸುಖ ನಿಷ್ಕೃತ ರಾಮ ಬ್ರಹ್ಮಾದ್ಯಮರ ಪ್ರಾರ್ಥಿತ ರಾಮ ನಹಿತೆ ಸ್ತ್ರೀವಧ ಕೃತೆ ಘೃಣಾಕಾರ್ಯ ನರುತ್ತಮ ಚಾತುರ್ವರ್ಣ್ಯ ಹಿತಾರ್ಥಾಯ ಕರ್ತವ್ಯಂ ರಾಜಸೂನುನಾ. ಸ್ತ್ರೀನಿ ಚಂಪಡಮೇಮಿಟಿ ಅನೇ ಶಂಕ ಕೂಡದಯ್ಯಾ. ಇವೆ ಕೇವಲ ಸ್ತ್ರೀಲಾ ಕನಬಡುತ್ತಾ ಇವಡ ರಾಕ್ಷಸಿ ಗುರ್ತುಪೆಟ್ಟುಕೋ. ಎಪ್ಪುಡೈನಾ 10 ಮಂದಿ ಕ್ಷೇಮಾನ್ನಿ ದೆಬ್ಬತೀಸೇ ವಾರಿನಿ ಉಪೇಕ್ಷಿಂಚಕುಂಡಾ ರಾಜಯಿನವಾಡು ಶಿಕ್ಷಿಂಚಾಲಿ. ಇದು ಧರ್ಮಶಾಸ್ತ್ರಂ ತಿಳಿಸ್ಕೋವಾರಿ. ಇಕ್ಕಡ ರಾಜಯಿನ ವಾಡು ಅಂತೇ ಪಾಲಿಂಚೇ ಧರ್ಮಂ ಕಲಿಗಿನಟುವಂತಿ ವಾಡು, ಲೋಕ ಕಂಟಕುಲೈನ ವಾನ್ ಶಿಕ್ಷಿಂಚಾಲಿ. ನೃಶಂಸಂ ಅನುಶಂಸಂ ವಾ ಪ್ರಜಾರಕ್ಷಣ ಕಾರಣಾತ್ ಪಾತಕಂ ವಾ ಸದೋಷಂ ವಾ ಕರ್ತವ್ಯಂ ರಕ್ಷತಾ ಸತಾ ಅನಿ ಚೆಪ್ತೂ ಗೊಪ್ಪ ಮಾಟ ಅನ್ನಾಡು. ಇದು ಯಶ ಧರ್ಮಸ್ಸನಾತನ ರಾಜಭಾರ ರಾಜ್ಯಭಾರ ನಿಯುಕ್ತಾನಾಂ ಯಶ ಧರ್ಮಸ್ಸನಾತನ. ಇದು ಶಾಶ್ವತ ಧರ್ಮಂ, ಏ ಯುಗಂಲೋನೇನೋ ಇದೇ ಧರ್ಮಂ ನಾಯ್ನ. ಅಂದುಕು ಮುಂದು ವೆನಕ ಆಲೋಚಿಸಕುಂಡ ಸ್ತ್ರೀವಧ ಪಾಪಮು ಅನೇ ಚಿಂತನೆ ಚೇಯಕುಂಡ ಇವನು ಸಂಹರಿಂಚು. ಎಂದುಕಂಟೇ ಚಾತುರ್ವರ್ಣ್ಯ ಹಿತಾರ್ಥಾಯ ಪ್ರಜಾರಕ್ಷಣ ಕಾರಣ ಅಂತ ರೆಂಡು ಮಾಟಲು ಚೆಪ್ಪಾಡು. 4 ವರ್ಣಾಲ ವಾರಿ ಕ್ಷೇಮಂ ಕೋಸಂ ಅನ್ನಾಡು ಇಕ್ಕಡ. ಇದು ಗಮನಿಸಾಲಂಡಿ, ಚಾತುರ್ವರ್ಣ್ಯ ಹಿತಾರ್ಥಾಯ ಪ್ರಜಾರಕ್ಷಣ ಕಾರಣಾತ್ ಕರ್ತವ್ಯಂ ರಾಜಸೂನುನಾ. ಇದು ನೀ ಯೊಕ್ಕ ಕರ್ತವ್ಯಂ ಅನ್ನ ಚೆಪ್ಪಗಾನೇ ವೆಂಟನೇ ಮುಂದು ವೆನಕ ಆಲೋಚಿಸಕುಂಡ ರಾಮಚಂದ್ರಮೂರ್ತಿ ಧನಸ್ಸನ್ನು ತೀಸ್ಕುನಾಡು. ಅಂಟೇ ಇಂತವರಕು ಆಯನ ರಾಳ್ಳನ್ನು ಕೊಟ್ಟಡಂ ಚೆಟ್ಲನ್ನು ಕೊಟ್ಟಡಂ ಚೇತಕಾಕ ಕಾದು, ಆಲೋಚನಲ ಪಡ್ಡಾಡು. ಎಪ್ಪುಡೈತೆ ವಿಶ್ವಾಮಿತ್ರುಲು ವಾರನ್ನಾರೋ ವೆಂಟನೇ ಆಲೋಚಿಸಕುಂಡ ಬಾಣಾನ್ನಿ ಪ್ರಯೋಗಿಸಾಡು. ಎಂದುಕು ಆಲೋಚಿಸಲೇದು ಅಂತೇ ಗುರುವು ಚೆಪ್ಪಾಡು ಗನಕ. ಅದೇ ತಿಳಿಸ್ಕೊಂಡು ಇಕ್ಕಡ ಗುರುವು ಚೆಪ್ತೆ ಇಂಕ ಆಲೋಚಿಸಕೂಡದು, ಆಲೋಚಿಸವಲ್ಸಿಂದಂತ ಆಲೋಚಿಸಾಯಿ ಚೆಪ್ತಾಳು. ಅಂತೇಕಾದು ಗೊಪ್ಪ ಮಾಟ ಚೆಪ್ತುನಾರು ಇಕ್ಕಡ. ವಿಶ್ವಾಮಿತ್ರುಲು ವಾರಿ ಮಾಟ ಎಂದುಕು ವಿನ್ನಾಡಯ್ಯಾ ರಾಮುಡು ಅಂತೇ, ವಿಶ್ವಾಮಿತ್ರುಡು ಏನು ಚೆಪ್ತೇ ಅದು ಚೆಯ್ಯನಿ ವಾಳ ನಾನ್ನ ಚೆಪ್ಪಟ್ಟ ಅಂದುಕು ವಿನ್ನಟ್ಟ. ಅಂಟೇ ಇಪ್ಪುಡು ರಾಮುಡು ತಂಡ್ರಿ ಮಾಟ ವಿನ್ನಾಡಾ ಗುರುವು ಮಾಟ ವಿನ್ನಾಡಾ? ಇದ್ದರಿ ಮಾಟ ವಿನ್ನಾಡು. ಇಂಕಾ ಚೆಪ್ಪಾಲಂಟೇ ಪಿತೃವಾಕ್ಯ ಪಾಲನ, ಪಿತುರ್ವಚನ ನಿರ್ದೇಶಾತ್ ಪಿತುರ್ವಚನ ಗೌರವಾತ್ ವಚನಂ ಕೌಶಿಕಶ್ಚೇತಿ ಕರ್ತವ್ಯಂ ಅವಿಶಂಕಯಾ. ಏಮಿ ವಾಲ್ಮೀಕಂಡಿ ಏಮಿ ಮಾಟಲಂಡಿ ಒಕ್ಕೊಕ್ಕಟಿ ಕೂಡ ತಂಡ್ರಿ ವಚನಂಪೈ ಗೌರವಂತೋ ತಂಡ್ರಿ ಚೆಪ್ಪಿನ ಆಜ್ಞಾನಿ ವಿಶ್ವಾಮಿತ್ರುಲ ಮಾಟನಿ ಮರೊಕ ಆಲೋಚನೆ ಲೇಕುಂಡಾ ವೆಂಟನೇ ರಾಮಚಂದ್ರಮೂರ್ತಿ ಅಮಲ್ಲೋ ಪೆಟ್ಟಿ ಮೊತ್ತಂ ಧರ್ಮರಕ್ಷಣ ಕೋಸಂ ಗೋಬ್ರಾಹ್ಮಣ ಹಿತಾರ್ಥಾಯ ದೇಶಸ್ಯ ಅಸ್ಯ ಸುಖಾಯ ಚ ತವ ಚೈವ ಅಪ್ರಮೇಯಸ್ಯ ವಚನಂ ಕರ್ತುಮುದ್ಯತ. ವೆಂಟನೇ ರಾಮಚಂದ್ರಮೂರ್ತಿ ಗೋವಿಪ್ರ ರಕ್ಷಣಾರ್ಥಂ ದೇಶ ಸೌಖ್ಯಂ ಕೋಸಂ ಮಹರ್ಷಿ ವಚನಂ ಪಾಟಿಂಚಡಾನಿಕೈ ಧನುಷ್ಯನ ಒಕ್ಕಸಾರಿ ಷ್ಠಂಕಾರಂ ಚೇಸೆಟ್ಟ. ಆ ಧನುಷ್ಠಂಕಾರಂತೋ ದಿಕ್ಕುಲು ಪ್ರತಿಧ್ವನಿಂಚಿ ತಾಟಕೊಕ್ಕಸಾರಿ ಭಯಪಡಿಂದಿ, ವನವಾಸುಲು ಭಯಕಂಪಿತುಲಯ್ಯಾರು. ಆ ಭಯಂಕರಮೈನ ಧ್ವನಿಕಿ ತಾಟಕಿಕಿ ಏನ್ ಚೆಯ್ಯಾಲೋ ತೋಚಲೇದು. ಅಪ್ಪುಡು ರಾಮಚಂದ್ರಮೂರ್ತಿ ದಾನಿಗೆ ಧನುಸ್ಸನಿಕ್ಕಿ ಬಾಣಾನ್ನ ಅನುಸಂಧಾನಂ ಚೇಸಿ ಆ ತಾಟಕನಿ ಸಂಹರಿಂಚಾಡು. ಮೊಟ್ಟಮೊದಲು ರಾಮಚಂದ್ರಮೂರ್ತಿ ಚೇಸಿನಟುವಂಟಿ ಅಸುರ ಸಂಹಾರಂ ದುಷ್ಟ ಸಂಹಾರಂ ಇದು. ಎಪ್ಪುಡೈತೇ ಆ ವಿಧಂಗಾ ಜರಿಗಿನದೋ ವೆಂಟನೇ ವಿಶ್ವಾಮಿತ್ರುಡು ಚಾಲಾ ಪ್ರೇಮಗಾ ಚೂಸಾಡು ರಾಮಚಂದ್ರಮೂರ್ತಿನಿ. ಮುರಿಸಿಪೋಯಾಡಾಯ್ನ పైన ఇంద్రాదులు చూస్తున్నట్టు రాముడు చేసే పన్ని. వాళ్ళందరూ కూడా ఆనందంతో సాధు సాధు అని పలికారు. ఉవాచ పరమప్రీత సహస్రాక్ష పురందర సాధు సాధ్విత కాకుత్స్థం సురాశ్చ సమపూజయన్. ఇంద్రుడితో సహా దేవతలందరూ కూడా సాధు సాధు అంటూ పూలవాన కురిపించి రామచంద్రమూర్తికి అంజలించారు. ఇది చూశాడు విశ్వామిత్రుడు వారు రాముని యొక్క అద్భుతమైనటువంటి ధర్మనిష్టని ప్రతాపాన్ని. కొంతసేపు ప్రయాణం చేసిన తర్వాత ఒక చోట కూర్చోబెట్టి, రామ ఇప్పుడు నేను నీకు కొన్ని దివ్యమైనటువంటి మంత్రాలను అస్త్ర విద్యలను ఇవ్వబోతున్నాను. ఇదివరకు ఇచ్చింది బల అతిబల రెండు మంత్ర సమూహాలు, ఇప్పుడు నీకు మరికొన్ని ఇవ్వబోతున్నాను, పుచ్చుకో ఇది సరి అయిన సమయం అన్నాడు. వెంటనే అక్కడున్న గంగా జలాలను ఆచమనం చేసి రామచంద్రమూర్తి కూర్చుని ఉన్నాడు. ఆ రామచంద్రమూర్తికి దివ్యాస్త్రములు ఇస్తూ ఉన్నాడు విశ్వామిత్రులు వారు. ఈ ఘట్టం శ్రద్ధగా వింటే
అస్త్రశక్తి విన్నవాళ్ళని కాపాడుతుంది, అస్త్రశక్తి భారతదేశాన్ని కాపాడుతుంది. అటువంటి దివ్యమైన మంత్ర రాసి ఇక్కడ ఇవ్వబోతున్నాడు. తాని దివ్యాని భద్రంతే దదామ్యస్త్ర అస్త్రాని సర్వశః. అస్త్రముడు ఉపదేశిస్తున్నాడు. అస్త్రములు అంటే ఏంటో ఇప్పుడు తెలుసుకోవాలి. అస్త్రము శస్త్రము అని రెండు ఉంటాయి. శస్త్రం అంటే భౌతికమైన ఆయుధాలు, అంటే ఒక కత్తి కానీ ఒక ధనుస్సు కానీ బాణము కానీ, అదేవిధంగా ఇప్పుడు మనకున్న తుపాకులు కానీ ఏవైనా, వీటిని శస్త్రములు అంటారు. ఇక్కడ అస్త్రము అంటే మంత్రముతో కూడిన దాన్నే అస్త్రం అంటారు. ఒకనొక అనుష్ఠానంతో ఒక మంత్రాన్ని పండించుకుంటే ఆ మంత్రం ద్వారా అద్భుతమైన శక్తులు బయటకు తీసుకొచ్చి దుష్టశక్తులను దునుమాడవచ్చు. వీటిని అస్త్రములు అంటారు. మనకు శాస్త్రములు చెప్తున్న అంశం ఏంటంటే శ్రీకృష్ణ పరమాత్మ తన పాదాన్ని భూమి నుంచి తీసే వరకు అస్త్రవిద్య ఉండేదిట భారతదేశంలో. అంటే ఎప్పుడు? కలియుగం వచ్చే వరకు. కృష్ణుడు ఉన్నప్పుడే కలియుగం మొదలైంది, కానీ కృష్ణుడు అవతారం చాలించే వరకు కలిపురుషుడు ప్రభావం చూపించలేదు. అంటే కృష్ణుడు ఉన్న చోట కలిగి ఉండడు. అందుకే కృష్ణ పరమాత్మ ఉన్నంతకాలం అస్త్రవిద్యలు ఉన్నాయి, అంటే ఎప్పటి నుంచో సృష్టి ఆది నుంచి కూడా. కానీ కృష్ణ నిర్యాణానంతరం అస్త్రవిద్యలు అంతరించిపోయాయి అన్నారు ఇక్కడ. ఏమిటి దీనిలో ఉన్న భావం ఏంటంటే, అస్త్రములు అంటే మంత్రాది దేవతలు, వాటిని అనుష్ఠానం చేసి అస్త్రవిద్యను తెచ్చుకుని దుష్టులపై ప్రయోగించాలంటే తపశ్శక్తి కలిగిన సాధకుడు ఉండాలి. కలియుగంలో అలాంటి తపశ్శక్తి అలాంటి పవిత్రత కలిగిన యోగ్యులు తగ్గిపోతారు గనక అస్త్రవిద్యలు లభ్యం కావు అని దీనిలో ఉన్నటువంటి ఆంతర్యం అండి. పురాణాలు వినడమే అయితే అలాగని పూర్తిగా కాదు, కొంతమేరకు అక్కడక్కడ ఈ దివ్యమంత్ర శక్తులతో మంచిని రక్షించే మహాత్ములు ఉంటారు, కానీ వీళ్ళ సంఖ్య తక్కువ అవుతుంది కలియుగంలో. ఎక్కడో తక్కువ తక్కువగా ఉంటారు, ఒకరిద్దరు అంతే. అస్త్రవిద్యలు మనకిప్పుడు రామాయణంలో భారతంలో పురాణాల్లో వింటూ ఉంటాం అంతే. వింటే చాలు రక్షిస్తాయి. కనుక అస్త్రములు అంటే ఆయుధాలు కావు, అస్త్రములు అనగా మంత్రశక్తులు. ఇవి అనేక రకాలు ఉంటాయి, వాటితో ప్రకృతిని మార్పులు చేయవచ్చు, అనేక రకాల అద్భుతమైన శక్తులను సృష్టించవచ్చు, గడగడలాడించవచ్చు, అల్లకల్లోలపరచవచ్చు. అలాంటి శక్తులు మంత్రాలకు ఉంటాయండి. అందుకే మంత్రం అంటే అక్షరాలు గుంపు అనుకోకూడదు, మంత్రానికి శక్తులు అమోఘం. అందుకే మంత్రం ఇచ్చే గురువులు కూడా పరీక్ష చేసి సరైన వ్యవస్థ చేసిస్తారు. అంతేగాని అందరికీ పనికొస్తాయని చెప్పి అందరూ మంత్రాలు అస్త్రాలు చేసేస్తుంటే అణుబాంబులను అందరికీ పంచినట్లు అవుతుంది. తెలుసుకోండి, ఇక్కడ కొందరి చేతుల్లోనే కొన్ని ఉండాలి. అందుకే నామాలు అందరూ చదవచ్చు, కానీ మంత్రాలకు మాత్రం నియమాలు పెట్టారు పెద్దవాళ్ళు. ఎందుకంటే ఇవి తెలుసుకోవాలి, ఇవి తెలియకుండా ఎవరు పెడితే వారు, ఎలా పెడితే ఎలా, ఎక్కడ పెడితే అక్కడ మంత్రాలు చదివితే లోకానికి క్షేమం కాదు కదా, లోకానికి క్షామం ఏర్పడుతుంది. తెలుసుకోండి ఇక్కడ, అది మంత్ర మర్యాదలు తెలియాలి. ఇక్కడ ఇప్పుడు వస్తున్న మంత్రములు ఎలాంటివో, ఒక్కొక్క మంత్రాన్ని ఉపదేశిస్తుంటే ఆ మంత్రం యొక్క దేవత కనబడుతుంది రాముల వారికి. అంటే ప్రతి మంత్రానికి ఒక అధిదేవత ఉంటుంది. మనం ఏ మంత్రం చేసినా అధిదేవత ఉంటుంది. మన కంటికి కనబడదు, కానీ మనల్ని చూస్తూ ఉంటుంది. మన తపశ్శక్తి పండిపోతే కంటికి కనబడుతుంది, కానీ మంత్రం ఉచ్చరిస్తూ ఉంటేనే దేవత ఆవిర్భవిస్తుంది. ఇది తెలుసుకుని మంత్ర జపం చేయాలండి. ప్రతి మంత్రానికి అధిదేవతలు ఉంటారు. ఇక్కడ విశ్వామిత్రులు ఒక్కొక్క మంత్రం ఇస్తూ ఉంటే ఆ దేవతలు ఒక్కొక్కరు వస్తున్నారట. ఇలా ఎన్ని అస్త్రాలు ఇచ్చాడు ఆయన, అందరు దేవతలు గుంపులు కట్టొస్తున్నారు ఆ మంత్రాలలోంచి. రాముడు ఇలా మంత్రం పుచ్చుకుంటూ ఉంటే ఆ దేవత ప్రత్యక్షమవుతుందిట. అంటే చాలామంది ఒక మంత్రం పుచ్చుకుని అనేక ఏళ్ళు తపస్సు చేసి కఠోరంగా చేస్తే అప్పుడు ఆ మంత్రదేవత కనబడుతుంది. కనుక రాముడికి మంత్రం ఇస్తూ ఉంటేనే దేవత కనబడుతుంది అంటే రాముడు ఎటువంటి వాడో పరిశీలించండి. ఇక్కడ ఆ వస్తున్న దేవతలు ఎలా ఉన్నారు, ఆ మంత్రముల పేర్లు చెప్తున్నాడు. దండచక్ర, ధర్మచక్ర, కాలచక్ర, విష్ణుచక్ర, ఐంద్రాస్త్ర, వజ్రాస్త్ర, మహాశూల, బ్రహ్మశిరో నామకాస్త్ర, ఐశీకాస్త్ర, బ్రహ్మాస్త్ర, మోదకి, శిఖరి, ధర్మపాశ, కాలపాశ, వరుణపాశ. ఇందులో కొన్ని గదల రూపంలో ఉంటాయి, కొన్ని చక్రాల రూపంలో ఉంటాయి, కొన్ని ధనుస్సుల రూపంలో ఉంటాయి, ఒక్కొక్కటి అనేక రూపాలతో ఉంటాయి. శుష్కాసని, ఆర్ద్రాసని, మహాస్త్ర, నారాయణాస్త్ర, ప్రధన, హయశిరస్స, క్రౌంచాస్త్ర, విష్ణుశక్తి, శివశక్తి, నందన, మానవాస్త్ర, సౌరాస్త్ర, ఇలాంటి అనేక రకాల అస్త్రములు. వరుసగా కొన్ని పదుల పేర్లు ఉన్నాయి, కొన్ని మనం చెప్పుకున్నాం. ఈ అస్త్రదేవతలు అందరూ వచ్చి రామచంద్రమూర్తికి ఎదురుగా నిలబడ్డారండి వాళ్ళు. దదౌ రామాయ సుప్రీతో మంత్రగ్రామం అనుత్తమం. సర్వశ్రేష్టమైన ఈ మంత్ర సమూహాన్ని విశ్వామిత్రుల వారు ఇచ్చిన వెంటనే తాన్యస్త్రాన్ని తదా విప్రో రాఘవాయ న్యవేదయత్ జపతస్తు మునేస్తస్యాం విశ్వామిత్రస్య ధీమతః ఉపతస్తుర్మహార్హాణి సర్వాణ్యస్త్రాన్ని రాఘవం. అస్త్రములన్నీ రామచంద్రమూర్తి ఎదురుగా నిలబడి ఊచుశ్చ ముదితా సర్వే రామం ప్రాంజలయస్తథా,
అస్త్రదేవతలు రెండు చేతులు దోయిలించి రామచంద్రమూర్తికి నమస్కారం చేసి, కింకరాస్తవ రాఘవ, నీకు మేము కింకరులు, అంటే నువ్వేం చెప్తే చేస్తాం, ఇప్పుడు ఏం చేయమంటావు అని అడిగేట. వెంటనే రామచంద్రమూర్తి చూసి, అవసరమైనప్పుడు మిమ్మల్ని పిలుస్తాను అన్నాడు. అప్పుడు వాళ్ళు నమస్కారం చేసి రాముని చుట్టూ ప్రదక్షిణ చేసి రాముల్లో లీనమయ్యారండి వారందరూ కూడా, మంత్రదేవతలందరూ. కనుక ఒక్క రాముణ్ణి తలంచుకుంటే ఇన్ని అస్త్రములు రక్షిస్తాయి. అంటే రాముడు సర్వాస్త్ర స్వరూపుడు. అందుకే రామస్మరణ స్మరించేవాణ్ణి కాపాడుతుంది, ధర్మాన్ని కాపాడుతుంది, దేశాన్ని కాపాడుతుంది. శ్రీరామ రక్ష సర్వ జగద్రక్ష. అటువంటి రాముడు సర్వాస్త్ర స్వరూపుడి గోచరించాడు ఇక్కడ. ఇక్కడ మనం తెలుసుకోవాల్సింది ఏమిటి అంటే, విశ్వామిత్రులు వారు ఇన్ని రకాల అస్త్రాలు ఇచ్చారు కనుక రాముడు గొప్పవాడయ్యాడు, అవునా కాదు? రాముడు గొప్పవాడు కనుక విశ్వామిత్రులు ఇన్ని అస్త్రాలు ఇచ్చాడండి, అది తెలుసుకోవాలి ఇక్కడ. అంటే రాముని ప్రతాపం విశ్వామిత్రుని అస్త్రాల వల్ల వచ్చిందా? కాదు. ఇది ఎలాంటిదంటే, ఇక్కడ ఒక రహస్యం ఉన్నది. విశ్వామిత్రుడు తాను రాజర్షిగా ఉన్నప్పుడే అస్త్రములన్నీ పొందాడు. బ్రహ్మర్షి అయిపోయిన తర్వాత అస్త్రములను ఎప్పుడూ ప్రయోగించలేదు ఆయన, తనలోనే ఉంచుకున్నాడు. ఇప్పుడు రాముడికి ధారపోశాడు. ఎందుకంటే ఎప్పుడైనా అస్త్రవిద్య లోకక్షేమానికే వినియోగించాలి. రాముడు లోకక్షేమానికి అవతరించాడు కనుక లోకక్షేమం కోసం తాను సంపాదించిన అస్త్రములు ఆ పని మీద బయలుదేరి రాముడికి ధారపోసేదండి. అది రహస్యం ఇక్కడ. దీన్ని బట్టి మనకు చెప్తున్న విషయం ఏంటంటే, నువ్వు నేర్చుకున్న విద్యలన్నీ రామార్పణం చేయవయ్యా, బాగుపడతావు అనేది విశ్వామిత్రుల వారు మనకు చెప్పిన అద్భుతమైన సందేశం అండి. రామార్పణంగా ఉండాలి మన విద్యలు, మన జీవితం కూడా. రామచంద్రమూర్తి సహితుడై విశ్వామిత్రుల వారు లక్ష్మణ్తో పాటు హిమాలయ పర్వతాల్లో ఉన్న సిద్ధాశ్రమానికి చేరుకున్నారు. ఈ సిద్ధాశ్రమం యొక్క గొప్పతనం ఇప్పుడు మనం ఒక్కసారి స్మరించుకుంటున్నాం. సిద్ధాశ్రమం నేటికీ ఉన్నది. ఎక్కడంటే గంగా యమునలు పుట్టినటువంటి చోట్లైన హిమాలయ పర్వతాల్లో, గంగా యమునయోర్ మధ్యే అని మనం సంధ్యాకాలాల్లో దేన్ని స్మరిస్తామో అక్కడున్నదండి ఇప్పటికీ సిద్ధాశ్రమం. అంటే బదరీ కేదార ప్రాంతాలలో సిద్ధాశ్రమాలు ఉన్నాయి, నేటికీ ఉన్నాయి. ఈ విషయం ఇటీవల కొన్ని దశాబ్దాల నుంచి కొందరు భారతీయ యోగులు ఇంగ్లీష్లో కూడా రచన చేసి ప్రపంచ దేశాలకు దీని గురించి తెలియజేశారు. పరమహంస యోగానంద మొదలైనటువంటి వాళ్ళందరూ కూడా నేటికీ ఉన్నాయి సిద్ధాశ్రమాలు. అక్కడ వేల వేళ్ల ఆయుష్ కలిగిన మహర్షులు నేటికీ ఉన్నారు. అలాంటి సిద్ధాశ్రమంకి విశ్వామిత్రుల వారు రామలక్ష్మణ్ తీసుకువెళ్ళి, సిద్ధాశ్రమ ఇతి ఖ్యాత సిద్ధోహ్యత్ర మహాతపాహ, దీని సిద్ధాశ్రమం అని పేరయ్యా, సిద్ధు పొందిన అనేక మంది మహాతపస్సులు ఇక్కడ నిరంతరం లోకక్షేమం కోసం తపస్సులు యజ్ఞయాగాది కర్తవులు చేస్తూ అనేకమైన విద్యలని వాళ్ళు రక్షిస్తూ ఉంటారు ఈ చోట. అటువంటి పవిత్రమైన చోటు ఇది. ఏష పూర్వాశ్రమో రామ వామనస్య మహాత్మన. ఇది ఎలా ఏర్పడిందో కథను చెప్తున్నాడు మళ్ళీ. ఒకప్పుడు వామనుడు బలిచక్రవర్తి యొక్క దర్పాన్ని అణచి ధర్మాన్ని నిలబెట్టి త్రివిక్రముడయ్యాడు. ఆ త్రివిక్రమావతారం చాలించిన తర్వాత మళ్ళీ వామనుడై వచ్చి ఆయన ఈ చోటుకు వచ్చి తపస్సు చేసుకున్నాడు. అలా వామనుడు తపస్సు చేశాడు గనక, సాక్షాత్ విష్ణుస్వరూపమైన వామనుడే తపస్సు చేసిన చోటు గనక దీనికి పవిత్రత ఏర్పడి అక్కడ నుంచి అనేక మంది మహర్షులు ఇక్కడ తపస్సును ఆచరిస్తూ ఉన్నారు. ఇదయ్యా ఈ సిద్ధాశ్రమం యొక్క కథ. కనుక రామా, ఈ సిద్ధాశ్రమం రా, ఇక్కడికి నువ్వు ప్రవేశించు. తదాశ్రమ పదం తాత తవాప్యేతత్యథా మమ, ఇది మాదే కాదయ్యా నీది కూడా అన్నారు. ఆ మాట అనడంలో విశ్వామిత్రుల వారి యొక్క మర్మం తెలియాలండి. ఎంత చక్కగా మాట్లాడతాడు విశ్వామిత్రుడు, మేము తపస్సు చేస్తున్నాం కనుక మాది, అంతేకాదు నీది కూడా అన్నాడు. నీది కూడా అనడంలో ఆంతర్యం ఏంటంటే, ఎవరైనా మన ఇంటికి వచ్చారనుకోండి ఆత్మీయులు, మొహమాట పడకండి మీ ఇల్లే అనుకోండి అంటామా లేదా? అదేవిధంగా ఇది నీదే అనుకో అన్నట్ట. నీదే అనుకో మాటలో బయటకు చూస్తే ప్రేమగా మొహమాట పడకన్నట్టు కనబడుతుంది, లోపల నీదే అనుకో అంటే అంతరార్థం ఏంటంటే, వామనుడు ఎవడు వాడే నువ్వు గనక ఇది నీదే అని చెప్పాడు. అదండి దీనిలో ఆంతర్యం. ఆనాడు త్రివిక్రముడు, ఈనాడు రామచంద్రమూర్తి అంటూ పూర్వావతార స్మరణ. అందుకే ఇది ఏష పూర్వాశ్రమో రామ వామనస్య, అంటే నీ పూర్వాశ్రమంలో ఇది వరకటి నీ అవతారమైన వామనావతారం లాంటిదే, నీదే ఇది మాదేం కాదులే అని చెప్పడం దీనిలో మరొక ఆంతర్యం. అంత అందమైన మాటలండి రామాయణంలో చదువుతూ ఉంటే. అందుకే బ్రతుకంతా రామాయణం చదువు బాగుపడిపోవచ్చు. అందుకే ఆ దివ్యమైనటువంటి భవ్యమైనటువంటి సిద్ధాశ్రమానికి చేరుకుని ఇక్కడే నేను యజ్ఞాన్ని తలపెట్టాను, ఇప్పటి నుంచి నేను దీక్ష వహిస్తున్నాను అంటూ ఆ యజ్ఞ దీక్షకు కావలసినవన్నీ కూడా అక్కడ ఏర్పాటు చేసుకున్నారు. మరోరోజు ప్రాతకాలం యజ్ఞం ప్రారంభమవుతోంది. అప్పుడు విశ్వామిత్రుల వారు మాట్లాడలేదండి రామచంద్రమూర్తితో. అక్కడున్న ఇతర మహర్షులు రామునితో చెప్తున్నారు. పైగా
ఆయన చూసిన వెంటనే రామచంద్రమూర్తిని చూసి ప్రశంస చేశారట. చూసిన వెంటనే పొగడాలనిపించే వ్యక్తిత్వమే రామచంద్రమూర్తి అండి. ఆయన చూసిన వెంటనే ప్రశశంసు నృపాత్మజౌ మునులు వారికి నమస్కరించి ఇవాల్టి నుంచి 6 రోజుల పాటు విశ్వామిత్రుల వారు మౌన దీక్షలు ఉంటారు. ఆయన ఏం మాట్లాడరు. మీరే 6 దినములు యజ్ఞాన్ని గమనించుకుంటూ అసురశక్తుల బాధ లేకుండా మీరు కాపాడాలి అని ఋషులు చెప్పారు. సరేనని సమ్మతించాడు రామచంద్రమూర్తి లక్ష్మణ సీతుడై. ఆ సమయంలో యజ్ఞం ఎప్పుడైతే ప్రారంభించారో వెంటనే భయంకరమైనటువంటి మారీచ సుబాహులు అనబడే 2 రాక్షసులు తాటక యొక్క పుత్రులు, వాళ్ళకు అప్పుడే తల్లి చావు వార్త తెలిసిపోయింది, మహాకోపంగా ఉన్నారు. ఆ పని సాధించిన మహానుభావులు కిందనున్నారు. దానితో వాళ్ళకి ఆ కోపం కూడా కలిసి యజ్ఞభంగానికి వచ్చిన వాళ్ళు ఆ పైనుంచి అగ్నిహోత్రంలో పడేటట్టు నెత్తురు ఎముకలు మొదలైనవి వేస్తున్నారండి. ఇక్కడ వెంటనే రామచంద్రమూర్తి చూసి వాళ్ళు వేస్తున్న రక్తాదులు క్రింద పడకుండా తన శరంతో పంజరం కట్టాడండి. పైన వాళ్ళు వేస్తున్న వాళ్ళు చేస్తున్న విఘ్నాలన్నీ యజ్ఞవాటికి దాకా రాకుండా అటు నుంచి అటే వాళ్ళ మొహాల మీద పడేట్టు కొట్టాడు మహానుభావుడు. ఆ తర్వాత లక్ష్మణస్వామితో చెప్పాడు, చూడు వీళ్ళని ఎలా కొడతానో అన్నాడు. ఇప్పుడు రామచంద్రమూర్తి యొక్క ఆ నారాయణత్వం ఎలా కనబడుతుందో చూడండి అద్భుతంగా. సంగృహ్యాస్త్రం తతో రామో దివ్యమగ్నేయమద్భుతం సుబాహూరసి చిక్షేప సవిద్ధ ప్రాపతద్భువి. ఎలా కొట్టాడంటే ముందుగా మారీచుని సీతేషు బలతాడితం సీతేషువు అనేటటువంటి ఒక బాణంతో కొట్టాడు. సీతేషువు దీనికి మానవాస్త్రం అని పేరు. అది ప్రయోగించగానే అదేం చేస్తుందంటే పెద్ద గాలి రూపంలో వచ్చి విసిరి కొడుతుంది. అది దాని యొక్క లక్షణం. ఒక చలిగాలి వలె వస్తుందండి, వచ్చి విసిరి కొడుతుంది. అది ఆ ఇషువు యొక్క లక్షణం. దాన్ని ప్రయోగించాడు మారీచుని మీద. దానితో అతను ఎగిరిపడ్డాడు. ఎక్కడ పడ్డాడు అయిపోలేడు. ఇక ఆ తర్వాత ఎవడు మిగిలేడు? సుబాహు. ఇతడి మీదకి మాత్రం ఆగ్నేయాస్త్రాన్ని ప్రయోగించాడు. ఆగ్నేయాస్త్రం సుబాహు యొక్క వక్షస్థలానికి తాకి అతన్ని దగ్ధం చేసింది. యజ్ఞం నిర్విఘ్నంగా జరిగింది. ఇక్కడ పట్టుకోవాలండి రామచంద్రమూర్తిని మనం. అరే, 2 రాక్షసులు ఒకే తప్పు చేసినప్పుడు ఇద్దరిని ఒకేలా శిక్షించాలి కదా. ఒకరిని తగలబెట్టాడు, ఒకరిని ఎగరగొట్టాడు. ఎందుకని ఇలా చేసావంటే రాముడు కనుక అలా చేస్తాడు. ఇంకోట పని చేయలేడండి. రాముడికే తెలుసా రహస్యం. ఎందుకంటే మనం శరీరాలను చూస్తాం, భగవంతుడు జీవుణ్ణి చూస్తాడు. అది తెలుసుకోవాలి. ఆ లోపలున్న జీవుడేమిటి, వాడి సంస్కారం ఏమిటి, వాడి యొక్క లక్షణాలు ఏమిటో ఆయనకు తెలుసు. ఈ సుబాహుడు బ్రతుకున్నా బాగుపడే లక్షణం లేదు కనుక తగలబెట్టాడు. వీడికి 2 దెబ్బలు తగిలితే వీడు బుద్ధి తెచ్చుకుంటాడు, తర్వాత అవతార కార్యానికి పనికొస్తాడు అని వెసిరి కొట్టాడండి. ఇక్కడ ఎంత తెలుసా రాముడికి అంటే, రాముడుగా కనిపిస్తున్న వాడికి తెలియదు కానీ రాముడిలో నారాయణుడికి తెలిసేది. ఇక్కడ ఈ రహస్యం పట్టుకుని విశ్వనాథ వారు అంటారు, అప్పటికేమి పెండిలియునైనది లేదు, అప్పుడు ఇంకా పెళ్లి కాలేదు, భవిష్యమందున ఎప్పుడ మాయలేడి అయి ఈతడు రావలనంచు దవ్వుగా చొప్పడు దూసే బాణమును దూరముగా అవతార కార్యమై ఎప్పటికో ఫలించగల ఇంతటి దూర రహస్య శిల్పి అయి. చాలా అద్భుతమైన మాట అన్నాడు, దూర రహస్య శిల్పి. భవిష్యత్తులో ఎప్పుడు పనికొస్తాడు వీడిని, ఇప్పుడు ఎగురుగొట్టేట. అది రామచంద్రమూర్తి యొక్క గొప్పతనం అండి. ఇక్కడ ఆ విధంగా 2 రాక్షసుల్ని 2 విధాలుగా శిక్షించి రామచంద్రమూర్తి యజ్ఞాన్ని నిర్విఘ్నంగా చేశాడు. యజ్ఞం నిర్విఘ్నంగా జరిగింది కనుకనే తర్వాత లోకక్షేమానికి అవసరమైన కార్య సామగ్రి ఏర్పడింది. ఎప్పుడైతే యజ్ఞం ఆ విధంగా పరిపూర్ణమైనదో, ఇక ఆ మరురోజు విశ్వామిత్రుడు మౌనం ఉపసంహరించుకున్నాడు. రామచంద్రమూర్తిని అభినందించాడు, చక్కగా యజ్ఞరక్షణ చేసేవని ప్రశంసించి నమస్కరించుకున్నాడు. ఆ తర్వాత అందరు మహర్షులు సర్దుకుంటున్నట్టండి ఎక్కడికి ప్రయాణానికి. ఇంకా రాములు వారు, ఇప్పుడు మా కర్తవ్యం ఏమిటి అని అడిగాడు. ఇక్కడ అంతేగాని పని అయిపోయింది కానీ ఇంకెళ్ళిపోదామా అనలేదండి. అలా అనకూడదు. మా కర్తవ్యం ఏమిటి అని అడగాలి. గురువుల దగ్గర మన తొందర చూపించకూడదు, వాళ్ళ ఆజ్ఞను అనుసరించాలి. ఇక్కడ అందుకే ఇప్పుడు కర్తవ్యం ఏమిటి అంటే అద్భుతంగా మాట్లాడుతున్నాడు ఇప్పుడు విశ్వామిత్రుడు వారు. త్వంచైవ నరసహద్దుల సహస్మాభిర్గమిష్యసి అద్భుతం ధనురత్నంచ తత్ర తద్ద్రష్టుమర్హసి మైథిలస్య నరశ్రేష్ట జనకస్య భవిష్యతి యజ్ఞ పరమధర్మిష్ట తత్ర యాస్యామహే వయం. ఇప్పుడు మేమందరం కూడా మిథిలా నగరానికి బయలుదేరాం. మిథిలా నగరంలో జనక మహారాజు యజ్ఞం చేస్తున్నాడు. ధర్మిష్ఠుడైన జనక మహారాజు. విశ్వామిత్రుడి మాట చాలా బాగుంటుందండి. రాముడికి ఏం చెప్తే నచ్చుతుందో అది చెప్తాడు. రాముడికి ధర్మం అంటే ఇష్టం. అందుకే ధర్మిష్ఠుడైన జనకరాజు అంటే ఆహా అంటాడు రాముడు. అది ధర్మిష్ఠుడైన జనక మహారాజు ఒక అద్భుతమైన యజ్ఞం చేస్తున్నాడు.
అక్కడికి రా నువ్వు. పైగా యజ్ఞవేద మాపన అనుకోకు, నువ్వు మాతో పాటు వస్తే అద్భుతం ధనురత్నంచ తత్ర, యజ్ఞంతో పాటు అద్భుతమైన ధనురత్నాన్ని కూడా నువ్వు చూడవచ్చు. అంటే అద్భుతమైన శ్రేష్టమైన ధనువును నువ్వు చూడవచ్చు. ఇందులో చమత్కారం ఉందండి. అద్భుతం ధనురత్నంచ, ఇది అన్నాడు విశ్వామిత్రుడు. అంటే యజ్ఞంతో పాటు అద్భుతమైన ధనురత్నాన్ని కూడా, చ అంటే కూడా, కానీ ఇంకొక అందమైన పదం తీస్తే అద్భుతం ధనురత్నంచ, అద్భుతమును ధనురత్నాన్ని కూడా చూడవచ్చు. అంటే అద్భుతం ధనురత్నానికి విశేషణం కాదు, ఒక అద్భుతం అక్కడుంది, ధనురత్నం కూడా ఉంది. ధనురత్నం అంటే శివధనస్సు, అద్భుతం ఎవరు? సీతమ్మ. అదండి, అదే అద్భుతాన్ని చూస్తావంటే సీతమ్మ అక్కడ ఉందయ్యా అని చెప్పడం ధ్వని అంతే ఇక్కడ. అది అద్భుతం ధనురంత్రంచ తత్ర తద్ద్రష్టుమర్హసి, అది నువ్వు చూడాలి. గొప్ప ధనుస్సు అది, ప్రతాపవంతుడివి, నువ్వు చూడకపోతే ఎలాగా? అది చూడాలి. అందుకే మాతో పాటు బయలుదేరన్నాడండి. ఇది తద్ది యజ్ఞఫలంతేనా, అది దివ్యమైనటువంటిది. యజ్ఞఫలంగా మహానుభావుడైనటువంటి జనకుడు సంపాదించినటువంటి ఆ ధనుస్సు నువ్వు చూడాలి పద అన్నారు. వెంటనే ప్రయాణం మొత్తం అందరూ కూడా బయలుదేరుతూ వెళుతూ ఉన్నారండి సిద్ధాశ్రమం నుంచి. చాలా అద్భుతమైన ఘట్టం ఇది. అంటే యజ్ఞరక్షణ అని మిషతో పిలిచి ఈ యజ్ఞం రక్షించుకుని మరో యజ్ఞానికి తీసుకెళ్తున్నాడు విశ్వామిత్రుడు గారు. అంటే యజ్ఞరక్షణ మిష అసలు లక్షణం ఏంటయ్యా, ఎందుకు తీసుకెళ్తున్నాయంటే వెళ్ళి ఆవిడ చేతులు పెట్టేయాలి రాముణ్ణి, అది విశ్వామిత్రుడి యొక్క అసలు ఉద్దేశం అండి, అదేం చెప్పలేదు. అందుకే దశరథుడు పెళ్లి గురించి ఆలోచిస్తుంటే విశ్వామిత్రుల వారు వెళ్ళింది వెళ్ళింది ఎందుకయ్యా అంటే పెళ్లి చేయడానికే అని అర్థం. ఇక్కడ ఎంత రమ్యమైన భావాలండి. ఇక్కడ మొత్తానికి అందరూ మిథిలానగరానికి బయలుదేరుతూ వెళ్తున్నారు. ఆ వెళుతున్నప్పుడు ఒక సన్నివేశం జరిగింది. సిద్ధాశ్రమం నుంచి కదులుతూ ఉన్నారు. ఆ కదులుతూ ఉంటే ఈ మహర్షులతో పాటు రామలక్ష్మణులతో పాటు సిద్ధాశ్రమంలో ఉన్న అరణ్యాల్లో ఉన్న మృగ పక్షి గణాశ్చైవ సిద్ధాశ్రమ నివాసిన అనుజగ్ముర్ మహాత్మానం విశ్వామిత్రం మహాముని. వెంటనే అక్కడ ఉన్న పశువులు పక్షులు ఆఖరికి అడవి జంతువులు అన్నీ కూడా వాళ్ళతో పాటు బయలుదేరిపోయేటి విశ్వామిత్రుడితో పాటు. అప్పుడు విశ్వామిత్రుడికి చాలా బాధ కలిగింది. ఎందుకంటే ఇవన్నీ వచ్చేస్తే అక్కడ వాడు బ్రతిమలాడాడు, మీరు రావద్దు ఇక్కడే ఉండండి అని. నివర్తయామాస తత, మీరిద్దరు మీరెవరు రావద్దు ఇక్కడే ఉండండి అని బ్రతిమలాడి వాళ్ళని ఉంచేట అక్కడ. ఏమిటయ్యేందులో రహస్యం అంటే రాముడు వెళుతూ ఉంటే అక్కడున్న పశుపక్షులు కూడా తట్టుకోలేక రాముడి వెంట వెళ్ళిపోతున్నాయి. అంటే రాముడు సర్వజీవాకర్షకుడు, కేవలం మానవులకే కాదు ఏ జీవి అయినా రాముడి చేత ఆకర్షింపబడుతుందండి. మీరు ఎన్ని చెప్పారు కానీ నాకు మాత్రం రాముడు అంటే ఆకర్షణ కలగలేదండి అన్నారు ఒక ఆయన. పాప సంస్కారాలు బాగా ఉంటే ఆకర్షణ ఉండదండి, అది తెలుసుకుంటే చాలు ఇక్కడ. అందుకే రామకృష్ణ పరమహంస ఒక మాట చెప్పారు, ఇనప ముక్క సూదంటు రాయిని సహజంగా ఆకర్షిస్తుంది, అలాగే సర్వజీవులు సహజంగా రాముడి వైపు ఆకర్షింపబడతారు అన్నట్టు ఒకప్పుడు రామకృష్ణ పరమహంస. వెంటనే ఒకడు లేచి, మరి రాముడంటే నాకు ఆకర్షణ కలగలేదు కదా, మీరు చెప్పింది తప్పన్నాడు. నేను చెప్పింది నిజమే, నువ్వు చెప్పింది నిజమే నాయన, ఇనప ముక్క సోదంటురాయిని ఆకర్షించడం సహజమే, కానీ ఇనప ముక్క బురదలో కూరుకుపోతే సోదంటురాయిని ఆకర్షించలేదు, అలాగే జీవుడు పాపాత్ముడైతే రాముడి చేత ఆకర్షింపబడ్డు అని చెప్పాడు. ఇక్కడ ఇది తెలుసుకోవాలి. అందుకే నాకు రాముడంటే ఇష్టం లేదంటే పాపం అంత పేరుకుపోయిందని అర్థం తెలుసుకోండి. ఇక్కడ అరే రే పాపం అనాలి. మరి పాపం ఎలా పోతుందంటే కొంతకాలం రామనామం అనుకోని చెప్పాలండి. ఏం చేయాలి ఇక్కడ, అది రహస్యం. మొత్తానికి ఇప్పుడు జరిగినది ఏమిటి, మృగములు పక్షులు కూడా రాముని వెంట వెళుతున్నాయంటే పుంసాం మోహన రూపాయి అంటే ఇదే అండి రహస్యం. సర్వజీవులకి మోహనుడు రామచంద్రమూర్తి. అలాంటి రూపంతో రాముడు గదులు వెళుతూ ఉంటే వెనకాల వెళుతూ ఉంటే విశ్వామిత్రుల వారు బతిమలాడి, బాబు ఇక్కడ ఉండండి మీరు రాకండి అని చెప్పేట. మహర్షి మాట కట్టుబడి అవి తమని తాము నిగ్రహించుకుని అడవిలో ఉన్నాయి. ఇప్పుడు రాముడు మహర్షులతో పాటు బయలుదేరాడు. వీళ్ళందరూ కూడా అగ్నిహోత్రాలు బళ్ళ మీద ఎక్కించి తీసుకెళ్ళారండి. ఇది వినగానే కొందరు అడిగారు అగ్నిహోత్రాలు తీసుకువెళ్ళండి, ఇవన్నీ సంప్రదాయాలు తెలియడం కోసం రామాయణం చదవాలి, ఇప్పుడు సంధ్యావందనాలే హుళక్కైపోయాయి అగ్నిహోత్రాలు ఎక్కడ తెలుస్తాయండి. ఇక్కడ అగ్నిహోత్రాలు ఎక్కించడం అర్థం నిప్పులు తీసుకెళ్ళి అక్కడ పెట్టాను కాదు. అగ్నిహోత్ర మంత్రముల ద్వారా అగ్నిహోత్రం నుంచి ఆ కళలు లాగుతారండి. లాగి అరణి అని ఉంటుంది జమ్మి, దానిలో ఆవాహన చేసి వాడితో పాటు తీసుకెళ్తారు. మళ్ళీ ఎక్కడ అగ్నిహోత్రం చేసుకోవాలన్నా అరణి మథనం చేసే మంత్రాలతో బయటకు తెస్తారు. ఇది అగ్నిహోత్రాలను తీసుకువెళ్ళడం అర్థం ఇది. అంతేగాని మొత్తం అక్కడ ఉన్న అగ్నిహోత్రాన్ని ప్యాక్ చేసి పెట్టెల్లో పట్టుకెళ్ళారని అర్థం కాదు, తెలుసుకోండి ఇక్కడ. కనుక వన్నులెత్తిరిసుమి బండ్ల మీద అంటారు విశ్వనాథ వారిది. ఇక్కడ ఈ విధంగా వాళ్ళందరూ కలిసి బయలుదేరుతున్నారు. మునుల ప్రయాణం చాలా అద్భుతం అండి. ఇలా వీళ్ళందరూ బయలుదేరి మిథిలానగరం వైపు వెళుతూ ఉండగా సిద్ధాశ్రమం దాటి వస్తూ ఉండగా త్రోవలో ఒక అత్యద్భుతమైనటువంటి ఆశ్రమం కనబడుతుంది. ఆ వెళుతూ ఉన్న త్రోవలో గంగానది గలగలా ప్రవహిస్తోందండి హిమవత్ పర్వత ప్రాంతంలో.
అక్కడి నుంచి మిథిలానగరానికి వెళ్తున్నారు కదా, గలగలా ప్రవహిస్తున్న గంగా నదిని చూసి విశ్వామిత్రుల వారు గంగమ్మకు నమస్కారం చేసుకున్నారు. భారతీయులు గర్వించదగ్గ గొప్ప అంశాల్లో ఒకటి గంగానది. గంగానది ప్రవహించే దేశంలో పుట్టడం మనం చేసుకున్న అదృష్టం అండి. ఆ గంగ ప్రవహించే పవిత్రమైన హిమవత్పర్వత ప్రాంతాలకు మించిన దేవభూములు ఎక్కడుంటాయి? అందుకే మీరాబాయ్ అంటుంది, చలో మన్ గంగా జమునా తీర్, గంగా జమునా నిర్మల పాని శీతలు హోతు శరీర్ అని అద్భుతంగా చెప్పింది ఆ తల్లి. గంగా యమునా పేర్లు రోజు తలుచుకుంటే చాలండి. అలాంటి గంగా తరంగాలు గలగల్లాడుతూ ఉంటే ఆ పవిత్ర గంగా తీరాల వెంబడి రామలక్ష్మణులు విశ్వామిత్రుని వెంట ముళ్ళుతో సహా వెళుతూ ఉంటే ఈ గంగ కథ చెప్తాను విను అని కూర్చోబెట్టాడండి. గంగావతరణంతో పాటు అత్యద్భుతమైన మరొక కథ చెప్పాడు, కుమార సంభవం, సుబ్రహ్మణ్యుని యొక్క ఆవిర్భావ ఘట్టం. శుద్ధ బ్రహ్మ పరాత్పర రామ కాలాత్మక పరమేశ్వర రామ, శుద్ధ బ్రహ్మ పరాత్పర రామ కాలాత్మక పరమేశ్వర రామ, శేష తల్ప సుఖ నిస్కృత రామ బ్రహ్మాద్యమర ప్రార్థిత రామ, No.